오스틴 딘이 결승 홈런으로 팀 승리를 이끌며 존재감을 다시 입증했다. LG 트윈스 소속 오스틴은 동점 상황에서 신인 박정민의 슬라이더를 공략해 결승 아치를 그렸다. 상대 투수를 향한 존중과 팀 퍼스트 마인드까지 보여주며 실력과 인성을 모두 갖춘 모습. 한국에서 뛰는 것에 대한 감사함과 팀에 대한 애정을 드러내며 LG 핵심 타자로서의 가치를 다시 한번 증명했다.